사군자의 하나인 매화나무. 봄에는 아름답고 향기로운 꽃으로 우리를 즐겁게 하고 여름엔 탱글탱글 매실로 우리를 건강하게 한다. 오늘 건강밥상의 주인공은 자연이 선물해준 푸른 보약 매실이다. 매실은 오메라고 합니다. 다 익은 매실은 맛이 시고 답니다. 그런데 약으로 쓰는 매실은 덜 익은 매실을 사용을 합니다. 덜 익은 매실은 맛이 약간 시고 떫은 맛이 납니다. 오메의 성질은 따뜻하고 수렴하는 성질이 있어서 진액을 돌게 하고 갈증을 멎게 하고 또 설사나 이지를 멎게 하는 효과가 있습니다. 또 오래된 기침이나 오래된 설사에 사용하기도 합니다.